구간계 이용입니다. 오늘은 제가 지금 세 번째인데요. 이거를 맞다. 이거 먼저 생겨야죠. 오늘도 무편집 영상이라서 지금 TV 소리를 켜놨거든요. 그래서 좀 그럴 수도 있겠어요. 양해 부탁드릴게요. 그리고 이거는 다이소에서 제가 0720 이거를 했는데 이거는 톤업 선크림이에요. 톤업 선크림. 히히. 프라이머랑 이런 거 미백, 주름 개선, 자외선 차단, 3등 기능성 화장품. 화장품은 아니고요. 그냥 선크림이라고. 자외선을 해주는 그런 선크림이고. 그리고 잠깐만요. 그리고 이 립밤 세 종류. 립밤 아주 아기자기하고 아주 이쁜 겁니다. 이게 얼마인 줄 아세요, 진짜? 이게 하나에 2,000원이야. 2,000원이야? 아, 죄송해요. 2,000원이에요. 이 틴트도 2,000원. 어머. 틴트도 2,000원이고요. 아, 진짜 완전 이뻤어요. 일단 틴트부터. 립밤은 너무 이쁘니까. 틴트. 틴트를 한번 이렇게 보여주고요. 이건 뭐냐? 리얼 디보일 틴트 세몬 핑크. 근데 저는 이게 좀 개인적으로 이건 마음에 들지 않았어요. 이 이쁜 색 있었는데 왜 이런 거밖에 안 남더라고요. 진짜. 근데 이것도 이뻤어요. 다시 넣어놓고 발색력을 하고 싶지만 제 손에 이렇게 물들긴 싫어서 해봤거든요. 한번. 자. 하고요. 그리고 이거 3,000원짜리 이거는 제가 보여드릴게요. 여기 이렇게 초점 좀 맞추고요. 초점이 안 될까요? 우와, 안 된다. 살짝 맞춰졌어요. 살짝. 다시 집어넣고요. 자, 이제 틴트를 소개했으니까 틴트도 빠지고 이제 2,000원짜리 한번 해볼게요. 유홍 무편집 영상이다. 정말 신난다. 이게 뭐지? 이거는 오렌지 샤벳. 이런 거 봐봐요. 여러분들한테 안 보이겠지만 진짜 실제로 너무 핑크가 아니라 여기 하얀색 이렇게 뭐 묻어있어요. 뭐냐면은 이렇게 샘플로 이렇게 발라보는 그거 있었거든요. 그래서 거기에서 다른 사람들이 막 바르고 해가지고 거기다 뭐 묻었나봐요. 정말 짜증나. 제가 짜증날 게 아니죠. 립스틱 아닙니다. 이게 근데 발색이 되더라고요. 발라보고 싶지만 좀 그래서 여기에 자세히 보이죠? 여기가 이게 첫 번째 오렌지고요. 아니다. 이따가 보여드릴게요. 일단 이거 넣고 어머머머머머머머머머 여기 이렇게 놓고요. 안경을 끼고 있는 이건 뭐냐? 러브 핑크. 러브 핑크. 러브 이거 아까 그 틴트. 이 틴트랑 좀 비슷한데. 이거 제가 아까 발랐어요. 이거는 제가 이렇게 생각했어요. 이것도 색깔이 나거든요. 이것도 학교 가서 몰래 발라도 될 것 같아요. 색깔이 있거든요. 오렌지 샤벳이 여기 있네요. 여기 있고요. 그리고 러브 핑크 여기 이렇게 있고, 자 마지막으로 이거 뭐냐 이거 체리 레드. 그래, 체리 레드. 전 이 통이 제일 이뻤어요. 색깔도 이쁘고 와 진짜 완전 대박이었어요. 이거 진짜 이뻤죠. 어머. 이렇게
색을 발라보지 못해서 정말 아쉬운 것 같아요. 하지만 여러분들이라면 좀 이해해 주실 거예요. 보통은 다 이렇게 손에다가 이렇게 발라보지만 전 바르지 않으려고요. 여기서 손에 이렇게 나와있던 거는 이 진한 게 이 검정색이고 이게 요거고 제일 연한 게 이거예요. 아 이거 제가 지워서 그런 거예요. 원래는 더 진해요. 이제 안녕이 아니라 다시 넣고 얍뿅. 자 그럼 이제 여기는 슝 가시고요. 이제 마지막으로 등장해주세요. 짜잔. 비비크. 이게 뭐냐면 다이소 가서 이것도 산 거예요. 화이트 크림이랑 비비크림 21호. 제가 뭔지 모르겠는데 21호라는 그런 건 잘 몰라서 밝을지 어두울지는 모르겠어요. 화이트 크림이니까 하얘겠죠? 아마도? 그럼 이 선크림, 다이소 선크림에다가 화이트 크림을 바르면 더 하얘질까? 이따가 나중에 실험을 한번 해볼 거예요. 일단 비비크림 먼저 한번 확인해 볼게요. 이것도 뜯고 안 뜯어져. 안 뜯어져. 뜯고 올게요. 자, 뜯었어요. 어머, 벌써 6분이네요. 죄송해요. 뒤로 가기 눌러주시면 정말 감사하겠습니다. 자, 비비크림 이것도 3,000원이에요. 쩔죠? 비비크림 쩔죠. 냄새. 여기는 막 이렇게 tum이나 이런 게 없어도 냄새가 진짜 꿀이에요. 꿀. 핑크라서 이거 원래 핑크빛 아니에요. 이렇게 두껍게 발리진 않은 것 같아요. 오호. 자 그럼 다음 거 뚜껑 오픈. 미리 발랐고요. 한번 발라볼게요. 쓱 슉슉슉슉. 하얘지겠죠 이것도? 냄새 좋아. 너무 너무 하얀데? 이거는 퍼프로 해도 좋을 것 같은데. 하얘요 엄청. 두껍게 발리지도 않고 자연스럽지는 않네요. 제 손이 원래 타서 그런가? 자 이제 한번 시작해봤는데요. 그럼 이만 안녕. 너무 길었죠? 죄송해요. 안녕.